맛. 아! 아! 그냥 방 들어가 볼래? 여러분, HI 하이. 오늘 앉아서 인사드립니다. 지금 저희 강화도에 왔는데 너무 배고파서 먼저 막걸리 먼저 한 잔 먹고 시작을 해봐야 될 것 같아요. 막걸리는 저희가 2개를 가져왔거든요. 그냥 마트에서 느낌 가는 대로. 처음 먹을 거는 찬우물 고양 막걸리. 막물리에답지 않은 행동이었어. 알아? 에이, 모르겠다. 색깔은 그냥 평범한 요구르트 색깔. 오늘은 또 빵을 가져왔는데 너무 맛있더라. 촉촉하네. 안에 이렇게 딸기 크림 들어있어요. 보름달빵 많이 먹어봤을 거야. 완전 카스테라네. 얘 나이가 76년생이에요. 딸기 크림이 촉촉하게 들어있어요. 빵도 촉촉하고. 그 크림빵 그거보다 훨씬 낫잖아요. 아직 날이 안 추워서 그런가 날파리가 많아. 파리가 있네, 이 겨울에. 날파리. 오늘 또 낙엽을 기대하면서 왔는데 역시 낙엽이 없어. 다 떨어졌네. 또 가을이 지나가긴 지나가고 있어요. 근데 날씨가 좀 따뜻해요, 되게. 오늘은 저희 딸도 왔습니다. 딸도. 여기 찬우물 고양 막걸리. 탄산이 많이 있고 좀 시큼해요. 근데 너무 달달한 것보다 난 이렇게 약간 상큼한 것도 괜찮다. 예전에는 저희가 캠핑장 와서 세팅 다 하고 나서 그러고 밥을 먹었거든요. 근데 그러니까 너무 힘들더라고. 당 떨어지고. 그래서 저희가 이제는 와서 간단하게 막걸리에다가 이런 빵이나 뭐 라면 같은 거 간단하게 먹고 에너지를 좀 얻은 다음에 나머지 피칭을 하자. 이렇게 바뀌었습니다. 잘한 것 같아. 자, 다음은 요거. 분명히 저희가 요거 먹어봤을 거예요. 근데 기억이 안 나. 내가 막걸리를 너무 많이 먹다 보니까. 근데 일단 요 포장이 너무 맛있게 생겼어. 역시 포장이 포스. 요거는 시큼한 맛보다는 그 약간 곡물 향이 좀 나는 것 같아. 곡물. 자, 다음은 도리토스. 도리토스는 뭐 맛있지. 난 이 도리토스 이 짭짤한 이 시즈닝 많이 묻어 있는 게 좋아. 아무 짜. 나 이 도리토스 진짜 좋아했어. 근데 이게 진짜 살찌는 거야. 근데 맛있어. 막걸리가 좀 달달하잖아. 그러니까 찰떡이지. 요거 한 입 먹고 막걸리 한 잔 딱. 도막 괜찮다. 도막. 도리토스랑 막걸리. 도막. 이거 가야겠어. 짠. 근데 이거 카메라 광각이어가지고 나 몸봐라. 김종국 같아. 덩치가 크게 나오네. 이거보다 덩치가 작습니다, 여러분. 뚱뚱하게 나오는 거 볼래? 보지마. 진짜네? 나도 맛있다고. 그럼 지금부터 텐트 설치 시작하겠습니다. 시작! 저희가 이 발알 텐트를 진짜 오랜만에 써요. 마지막으로 친 게 언제였지? 겨울에는 발알이지. 이렇게 커? 이렇게 컸었나?
아니 사람들이 그러죠. 거거익선이라고. 최고의 동계 텐트, 최고의 가죽 텐트. 바라를 진짜 추천합니다. 바랄 텐트 구매하시려는 분들에게 꿀팁도 참을 수 없지. 저 이너 텐트 끝에 넣는 그 부분이 굉장히 안에 있어요. 저기 보이는 저 빨간 고리 보이시죠? 저기다가 이너 텐트를 밖에서 걸고 이렇게 닫으시면 됩니다. 이너까지 설치 완료했는데 텐트 내부를 또 정리하도록 하겠습니다. 근데 오늘은 지난주랑 좀 달라진 점이 7살짜리 아이가 같이 왔다는 겁니다. 그런데도 저희는 오늘 난로는 안 가져왔고요. 지난주에 사용했던 그 작은 미니 온풍기 하나 갖고 왔습니다. 여러분 보시면 아시겠지만 이 바랄은 이너조차도 되게 광활합니다. 되게 넓어. 답답한 게 없어. 여기 보시면 3인이 넉넉하게 누울 수 있고 옆에 이렇게 공간도 있어가지고 짐 같은 거 여기다가 놔둘 수가 있어요. 자, 테이블 설치. 저희 텐트 설치 완료했습니다. 일단 오늘의 텐트는 헬스포츠 바랄 텐트고요. 세상에 날이 너무 따뜻해서 양쪽 문을 다 개방해놨지 뭐예요. 오늘은 IGT 세팅 한번 해봤고요. 여기 스마트 플랫 버너 이렇게 세팅 쫙 해놨고 우리사랑 쓰레기통, 제이너츠 모비박스, 그리고 여기 차저스 박스랑 스마트 하나 더 놔뒀고요. 여기 주방용품은 여기 스노피크 방수 가방, 이쪽은 아무것도 없어요. 여기다가 다 설치를 하고 오늘 여기서 지내볼 생각입니다. 여기는 이제 강화도의 아르보리아라는 캠핑장인데 여기 저희가 한번 와봤어요. 여기는 특이한 게 이렇게 사이트마다 이렇게 물 나오는 데가 있어요. 그래서 급한 건 여기서 씻고 또 처리하면 되게 편할 것 같아요. 화장실이랑 개수대가 밑에 하나, 그리고 저 위쪽에 하나 있는데 여기는 밑에 있는 이제 본관 화장실과 샤워실입니다. 샤워실, 샤워부스 2개인데 위쪽에도 있으니까 빗사이트에는 이렇게 연못이 있어요. 화장실 1층에 있는 개수대. 오. 이 캠핑장의 정식 명칭은 아르보리아 사르데니아 캠핑장. 사르데니아. 사실 이 캠핑장이 좀 알려진 거는 이제 명당 사이트가 있어요. 뷰가 좋은. 제가 그 사이트 한번 지금 가보겠습니다. 여러분, 나 지난주에 이어서 또 등산한다. 가기 살벌하네. F14, 13 같이 있는데 여기 뷰가 좀 좋은 것 같습니다. 이쪽에 있는 숲속 사이트들은 다 뷰가 좋은 것 같아요. 앞이 뻥 뚫려가지고. 다른 사이트도 한번 가볼게요. 여기 지금 다른 텐트가 있는데 여기가 F6 사이트인데 이 자리가 명당이네. 앞에 뻥뷰. 이 사이트가 지금 F11이거든요. 여기가 좀 보시면 구석 끝이에요. 아까 제가 괜찮다고 한 자리는 저기 옆에. 근데 저기 좀 사람이 왕래가 좀 많아요. 그래서 프라이빗한 게 조금 덜하고 여기는 완전 끝이야. 이 자리 추천드립니다. 여기도 보면은 뷰가 앞에 이렇게 뻥 뚫려 있어요. 나 진짜 수도권에서 프라이빗한 캠핑 하고 싶다. 근데 뷰도 좀 좋았으면 좋겠어. 그러면 강화 아르보리아 캠핑장 여기 F11번. 제가 걷다 보니까 여기 산책로도 하나 있더라고요. 아침에 산책을 한번 해보겠습니다. 일찍 일어난다면. 아직 시간이 좀 남고 해가지고 가만히 있으면 좀 심심하잖아요. 그래서 저희 가족이 쓰는 캠핑 장비 중에서 이거 없으면 캠핑 안 간다 하는 5가지 정도 잠깐 소개를 좀 해드릴게요. 일단 첫 번째, 여러분 이거 다 아시죠? 이거 여러분 이거 뭐죠? 이거 스노피크 스탠바이 테이블. 저희가 이 테이블은 항상 캠핑 갈 때 빠지지 않고 가져가는 편이에요. 이게 사이즈가 되게 크진 않거든요. 근데 작지만 강합니다. 이 테이블을 그 돈 주고 이 테이블을 산다고?
되게 의아해했거든요. 그래서 이거 쓰다 보니까 너무 좋고 매번 캠핑 갈 때마다 가져가는 그런 아이템이 됐습니다. 이게 올스텐이잖아요. 보시다시피 막 뜨거운 거 막 올려놔도 상관이 없어요. 뜨거운 거 올려놔도 상관이 없고, 이 밑에다가 또 따로 수납할 수 있게 이렇게 달아놨거든요. 여기다가 올려놓고 또 다른 물건들을 또 올려놓을 수가 있어요. 또 확장이 가능한 셈이죠. 그리고 발도 올릴 수 있어요. 발도 올릴 수 있다고 합니다. 저희는 이 스마트가 지금 2개가 있습니다. 2개나 필요할까 싶죠? 근데 아주 유용하게 잘 사용하고 있습니다. 자, 다음은 두 번째. 요 스노피크 메쉬 주머니. 요거 많이 보셨죠? 근데 사이즈가 이게 2개가 있어요. 큰 거랑 작은 게 있는데 저희가 쓰는 건 작은 거. 고리가 있어요. 고리. 하네스라고 하나 이걸? 여기다가 앞뒤 다 메쉬이기 때문에 젖은 거 놔두고 이렇게 걸어놓으면 마르겠지. 이게 메쉬망이 얇은 메쉬망이 아니고 코팅이 다 돼 있어요. 코팅이 앞뒤가. 그래서 건조할 때 되게 편리할 것 같아요. 그쵸? 그리고 제가 좋아하는 이유는 여기 지퍼가 있거든요. 지퍼가 양방향이야. 이렇게 열려. 이렇게 열리기 때문에 이게 그냥 쫙 펴져요. 쫙 시원하게. 그래서 뭐 그냥 금방 찾아 그냥. 주걱 여기 있어. 스노피크 피치통 아시죠? 이게 길이가 상당해요. 근데 이게 그냥 들어간다는 거. 그리고 또 여기 집게 하나, 둘, 셋. 지금 이미 벌써 집게가 5개. 숟가락, 포크, 뭐 요거 가위, 포크. 아무튼 뭐 많이 들어가. 여기다가 아주 다 때려놓고 다니고 있습니다. 국자. 이렇게 많이 들어가는데 그냥 닫고 이렇게 닫아버리면 끝나. 이 로고 부분이 자수해요. 이게 만약에 코팅으로 돼 있다? 그럼 물이 많이 닿고 막 열었다 닫았다 하는 그런 아이템이기 때문에 코팅이 또 빠지면 또 우리 스노피크 간지가 안 나잖아. 유지하면서 사용할 수 있다. 넘버 3! 바로 요겁니다. 이게 보이시나요? 백마 아웃도어 왕초 언니 냄비 2.1L. 여기 높이가 여기가 한 6cm 정도 되거든요. 깊이가 그렇게 얕지가 않아. 근데 후라이팬으로도 사용할 수 있어요. 일단 안에 코팅이 엄청 잘 돼 있어요. 여기. 나 볼래. 코팅 잘 돼 있지. 요 폭이 한 23cm 정도 되거든요. 그러니까 집에서 쓰는 그냥 좀 작은 후라이팬 정도 크기다. 그렇게 사용하시면 되는데, 일단 코팅이 잘 돼 있고 무엇보다 중요한 거는 가벼워. 패킹을 좀 작게 해야 되잖아. 여기 이렇게 딱 접힙니다. 이게 딱 패킹이 쉽도록 이렇게 폴더형 손잡이가 달려 있어요. 그래서 이렇게 별도의 딱 파우치가 따로 있다는 점. 이게 알루미늄으로 만들어졌거든요. 그러니까 가볍겠지. 여기 오염은 세척을 해도 깨끗이 지워지질 않더라고요. 그런데 안에 코팅은 너무 멀쩡해. 겉에 사용감에 비해서 멀쩡하다. 여기 보시면 고무라고 해야 되나? 여기 열 전도가 안 되는 그런 재질로 이렇게 손잡이 처리가 돼 있어서 아무리 뜨거워도 그냥 열어. 요거 홈페이지 가면 이렇게 써 있더라고요. 코팅의 수명을 다해도 무인도에서 평생을 사용할 수 있다. 저희 가족이 3식구잖아요. 3식구가 사용하기에 아주 좋다. 여기서 제일 중요한 거. 이거를 물론 정가에 사시는 분들이 많으시겠지만 또 스크래치 상품을 또 저렴하게 구할 수 있습니다. 스크래치 상품이라고 해서 어디 스크래치가 있는 거야? 막 찾았다니까. 네 번째는 바로 요거 제이나츠 쓰레기통. 이게 이제 알루미늄 폴대로 이렇게 4개로 되어 있고요. 제일 좋은 거, 쓰레기통 세워놓으면은 여기 보이시죠? 좀 공간이 있잖아요. 이렇게 이 지면에서 좀 떨어져 있어가지고 습기가 여기 안 차요. 그래서 왠지 모를 찝찝함으로부터 해방될 수 있다. 그리고 여기 한 20리터 정도 되거든요. 그 안에다 이렇게 쓰레기 봉투 넣어가지고 사용하면은 지퍼 처리가 돼 있어요. 지퍼 처리가 돼 있어서 밤에 오는 동물들로부터 좀 안전하다. 그리고 이 내부가 이 고방수성 PVC 소재라서 방수가 잘 돼요. 그리고 뭐 여기 김치 국물이나 뭐 그런 오염이 되면 그냥 물티슈로 한번 쓱 닦으면 된다. 제일 좋은 거. 사실은 저희들 예전에 캠핑 처음 할 때는 그냥 의자 옆에다 이렇게 넣고 썼거든요. 근데 이게 바람이 날려서 막 이렇게 옆 텐트로 가더라고. 그러니까 너무 좀 미안하더라고요. 그래서 이런 게 있으면 좋겠다 해서 원래 처음에는 그냥 그 팝업백 같은 걸 썼었어요. 근데 이게
크고 높이가 좀 높더라고. 그래서 좀 컴팩트한 거 없나 찾아봤는데 요게 있더라고. 요게 컬러가 두 가지입니다. 자, 탄이랑 요 블랙인데 저는 블랙을 샀습니다. 그리고 이제 여러분 사진 찍으실 때 피칭 막 열심히 했어. 텐트도 예쁘게 막 조명도 달았는데 옆에 이렇게 봉지가 있어. 감성 파괴. 옆에다가 딱 이건 뭐지 저거 쓰레기통이야 뭐야 저거 이런 게 하나 딱 있으면 또 사진이 또 예쁘게 또 나오겠죠. 이게 이제 빠지거든요. 이렇게 보여드릴게. 여기 하나씩 다 빠져요. 이렇게 알루미늄 소재로 딱 돼 있고 요거를 이렇게 딱 접어. 반 딱 접히잖아. 접히죠? 이렇게 돌려가지고 또 접어. 여기 딱 붙여줘. 딱 붙여주죠. 붙여주면 요 뚜껑 열리죠? 요 사이에다가 여기다 이렇게 넣고 닫으면 패킹 끝이다. 여러분 아시죠? 응? 여러분 요거 이렇게 펴가지고 변기로 사용할 수 있어요. 이건 변기로는 안 돼요. 이건 변기는 아니에요. 변기는 안 돼요. 아니. 큰일 나. 변기로 사용하면 안 돼. 또 이거는 항상 갖고 다녀요. 이번에 좀 이거 피기 귀찮은데 그냥 봉투 그냥 쓸까? 감성 파괴. 요거 갖고 다니면서 쓰세요. 근데 가격이 좀 사약하다. 넘버 5. 요거 루메나 M3. 작은 요런 이제 랜턴들은 많으면 많을수록 좋은 것 같아요. 저희가 요거랑 같이 잘 쓰고 있는 거는 골제로거든요. 골제로는 뭐 여러분들이 너무 많이 느끼고 계시는 것 같아서 따로 설명을 하지 않겠습니다. 요거 하면은 이제 집중 모드 이렇게 해가지고 뭐 찾을 수 있어 밤에. 그리고 요거는 확산광 이렇게 놔두면은 이제 조명이 되는 거예요. 이렇게 예쁜 김성 조명이 되는 거고 요 두 가지가 또 한꺼번에 잘 돼. 확산광 앤 집중 모드 두 가지가 돼서 요거 되게 밝아요. 이렇게 켜놓으면 이게 되게 작은데 되게 밝게 나오더라고요. 이게 쉐이드 같은 거를 이제 저희가 받았거든요. 그거를 사용하면은 또 새로운 분위기를 연출할 수 있고 또 여기 보시면 여기 또 다른 걸 끼울 수가 있어요. 여러 가지 액세서리를 여기다가 이게 전봇대라고 하나 그것까지 껴가지고 여기다 딱 테이블을 세워놓을 수도 있고 여기 이제 삼각대처럼 돼 있어가지고 그것도 이렇게 세워놓을 수가 있습니다. 무선으로 최대 200시간까지 사용 가능하다고 하더라고요. 300루멘이라고 합니다. 밝아. 그리고 보통 저희가 이렇게 텐트에다가 이렇게 밤에 걸어 놓거든요. 근데 이게 방수랑 방진이 돼가지고 약간 살짝 습기가 차거나 뭐 비가 아침에 좀 살짝 왔어. 허겁지겁 나가가지고 막 랜턴을 빼야 돼. 막 이 정도로 걱정은 안 되는 것 같아요. 비도 많이 맞았는데 방수가 잘 되는 것 같긴 해요. 그래서 요거를 저는 추천드립니다. 그리고 이제 AS도 잘 될 거라고 생각을 해요. 아직 한 적은 없지만. 네, 이렇게 해서 저희 가족이 잘 쓰고 있는 캠핑템 5가지. 이거 없으면 절대 캠핑 안 가, 못 가 하는 그런 것들 5가지 좀 추려서 보여드렸고요. 캠핑 왔는데 시간이 좀 남다 보니까 뭐 재밌는 게 할 게 없을까 생각하다 보니까 이런 것도 알려드리면 어떨까 해가지고 저희가 쓰는 거를 일단 보여드렸고 이거에 대해서 좀 궁금하신 게 있으시면 이 밑에 댓글을 남겨주시면 제가 친절히 답글을 남겨드리도록 하겠습니다. 자, 이제 날이 어두워지고 있어요. 저녁을 한번 먹어봐야겠네요. You better turn up. You better be there when it comes. If I can't stop. 감자까지 넣을게요. 그리고 양파. 네, 카레 먹으려고 카레 갖고 왔습니다. 초콜릿 왜 물을 넣어? 카레를 만들려면 물을 넣어야 돼. 이렇게 만드는 거예요. 그리고 소세지도 같이 먹으려고 갖고 왔어요. 요거 잘슨빌 소세지.
원래 이맘때쯤에 이 텐트 가져오면은 페인터 틀어야 됐는데 아직 저희는 온풍기로 잘 있습니다. 배가 고파서 맛있게 먹어. 아, 소세지 맛있겠죠? 카레에 축축하게 젖은 이 돈가스 맛있어 보이네. 소세지가 참 짭짤하고 맛있어요. 여러분 캠핑 가서 카레 한번 해 드셔보세요. 맛있습니다. 캠핑에는 가래주. 카레 먹다 보니까 밥이 모자란 거 있죠. 햇반을 하나 더 데워왔습니다. 야, 지금 7시야. 7시인데 몇 도게? 13도. 여러분, 7시인데 13도. 아이고, 잠바를 갖고 온 걸 입지 말아야겠어. 일단 비 오는데 불멍을 해야 돼. 이따가 비 온다 그러더라고요. 비 오고 나면은 갑자기 확 추워지겠죠? 나는 기분 좋아. 기분 좋아? 엄마 너가 왜 기분 좋은지 알지? 뭔데? 아빠 고마워. 고맙다 그래서 내가 더 고마워. In the crowded streets calling Christmas time, the ones we meet wear their warmest smile, and from far away 오늘 비가 온다고 했잖아요. 네, 비가 올지 한번 초단기 강수 예측으로 한번 확인해 볼게요. 저희는 캠핑 오면 요거 초단기 강수 예측 6시간짜리 일기예보 보는 거 있잖아요. 이거 보는데 안타깝게도 오늘 1시 반부터 비 소식이 있습니다. 아, 이것 봐, 이것 봐. 근데 비가 좀 많이 오는 것 같다? 오늘 텐트 안에서 빗소리 좀 들으며 자야겠습니다. 힐링하겠는걸? 여러분 지금 3시 11분인데 빗소리가 너무 많이 나가지고 깼어요. 와, 여러분 저 또 깼어요. 비가 너무 많이 와가지고 무서워서 텐트가 무너지겠어. 무슨 일이야. I complicate things. One of my many skills.
I'm making things up. 바람이 너무 불어가지고 텐트가 날아가는 줄 알았어요. 제가 팩을 여기 앞에 3개, 저 뒤에 3개, 6개만 박았는데 역시 발알. 많이 흔들리긴 했는데 그래도 멀쩡히 잘 버텨졌습니다. 지금까지 캠핑 다니면서 이렇게 바람 많이 불고 이렇게 비가 많이 온 건 처음인 것 같아요. 거의 잠을 못 잤어요. 시끄러워가지고. 아, 오늘 빗소리 좀 들으면서 자겠다 했는데 귀가 아주 찢어지는 줄 알았습니다. 바람 많이 부는 날은 패들 6개 이상은 꼭 박으시길 바랍니다. I complicate things. One of my main skills. I'm making things up. 바람 많이 불어가지고 무섭긴 한데 좀 약간 운치네. All in my mind. 저 이 와중에 산책로 구경 왔어요. 어제부터 여기 산책로 한번 가봐야지 했는데 가보려고 왔는데 좀 무섭다. 여기 이제 길이 쭉 나 있거든요. 산책로가 있다는 점은 높게 삽니다. 등산이네. 사실 제가 등산을 또 캠핑 못지않게 엄청 좋아하거든요. 좋습니다. 이런 식으로 길이 쭉 나 있습니다. Shake it off now. It hurts to know it's just how it was. Shake it off now. Stop. 오늘 아침은 요걸 먹을 거예요. 더 미식 유니 짜장면. 여러분 이거 팥죽 아니에요, 팥죽. 여러분, 이게 뭘까요? 요게 이제 무라코 디자인에서 나온 일명 빨랫줄. 요게 이렇게 길거든요. 아, 근데 패킹은 또 요만한 사이즈. 이거 진짜 잘 산 것 같아. 요게 요렇게 돼 있어요, 끝에가. 그래서 이렇게 아무데나 해서 그 텐트의 고리에다 딱 연결해가지고 뭐 이렇게 기역자로 하든 뭐 이렇게 해가지고 뭐 니은자로 해가지고 필요한 대로 필요한 만큼 내가 디자인을 해가지고 걸 수가 있어요. 여기 사이에 보면은 이렇게 중간중간에 이렇게 사이에다가 걸고 그러면은 얘네들이 옆에서 딱 막아주거든요. 이렇게. 그래서 흔들리지가 않아요. 고정을 해주는 그런 역할을 한다고 해야 되나? 이거 정말 잘 샀어요. 이거 직구해서 샀는데 예뻐 예뻐. 길이도 그렇게 짧지 않아서 이렇게 아주 잘 쓰고 있습니다. 이렇게 또 패킹해가지고 딱 갖고 다니면 아주 예쁘고 좋습니다. 무엇보다 간지가 나. 이렇게 패킹이 깔끔하게. 딱 손바닥보다도 작아. 완전 돌풍 장난 아니다. 아 진짜. 텐트가 날아가겠네. 텐트가 날아가. 여러분 지금도 바람이 엄청 불고 있거든요. 좀 이따 보니까 바람이 더 세진대요. 그래서 지금 빨리 정리하는 게 맞을 것 같습니다. 그럼 지금부터 정리를 시작해보죠. 스탑! 바람 너무 많이 분다. Nobody knows me like you. 읍스! 이거 빠뜨릴 뻔. 네, 저희는 이제 정리 다 했습니다. 바람이 너무 많이 불어가지고 텐트가 날아갈 뻔했어요. 근데 비가 오고 나서 되게 추워질 것 같은데 여러분들 캠핑 가실 때 난방 준비 잘 하셔가지고 완벽한 캠핑을 하시기 바랍니다. 그럼 다음 영상에서 만나요. 안녕.
대박. 우박이 떨어지는데 우박이? 어머. 잡아야 되겠다. 우와. 아 진짜 집에 가려고 그러는데 뭐야. 얼굴에 맞았는데 따가워 죽겠어. 다 정리했거든요? 보다시피 짐 다 정리했어. 앞에 있는 거. 이제 텐트만 딱 치면 되는데 우박이 막 내려. 아. 자, 숨어 있으세요. 아. 너무 심한데? 아까 우리가 아! 자, 들어가 빨리. 그냥 방 들어가 빨리. 해주세요. 넌 방에 들어가. 무릎이 까지는 있는데 뼈가 너무 아파. 조금만 빨리. 거기 있어. 조금만 빨리 했으면. 저 진짜 무릎 나가는 줄 알았어요. 아끼던 모자도 사망했습니다. 사망.